মুরব্বি, মুরব্বি। মুরব্বি, এইসো। মুরব্বি, মুরব্বি হই হই আবার কুকু কুকু উগ্গুয়া মারি দিয়ে। আরে বাপ রে বাপ। ইতারা হইলে ধইন্য, আঁরা হইলে দোষ। এহন দে ইদ্দে মুইত্তো বইস্যে দে ইবারেও ডাক দি দিতে সেলা খাই উডি যার গই, মুরব্বি! ইবা এক কপালে উডি গিয়ে গই। ইবা মনে গইর্গে দে কেঁচা কামত বই গিয়ে বুলি। মুরব্বি, মুরব্বি হদে কুকু কুকু কুকু। মুরব্বি হদে আঁর ফেশাগর ডিস্টার্ব অই গেল দে হনো। নইলে এই ফুয়াইবা লেখা গইল্লো। এই সব মুরব্বি। আঁরা গরিলে দোষ অই যায়, আর তারা গরিলে ফজিলত অই যায়। ন বুঝি। আর উগ্গুয়া দিনে দে উনিলাম দে, সোনামণি, সোনামণি, সোনামণি। কি তাজ্জুব! তাহেরি এক্কানা বসন বসন হইয়ে দে ইতারে বাঁশ গলাইবার টাইম অইয়ে। আর তারা কুকু কুকু গরের দে হনো ফতুয়া নাই। এইসো। কুকু কুকুর হনো ফতুয়া, ডাক মারে, মুরব্বি, সেলা খাই উইট্টো ভাই। এক্কান সিএনজি যুদি ফটফটাই গল্লো, মাইয়াফুয়া অল চটচটাই বাআর অই যাদে, তোরার এন্ডে হন আইস্যে হঅ না। কে তোরে কিয়ে ফাইয়ে, যাই আইবো, আইয়ুক গই নে। হনো মাইয়াফুয়াউনরে কে ডাকা ফরিগে না? সিএনজি ফটফটাই গল্লে গিয়ে দে, ও ভাই চটচটাই বাআর অই গিয়ে গই। গিয়ে গই। আদব গরি চলো মা বইনঅল, চলিলে গম অইবো, নইলে বরবাদ অইবা। বর্তমান মেহেদি অনুষ্ঠান এগুন তো আর বুঝা ন ফরের। এক্কান জেনার আড্ডাখানা অই গিয়ে। বিয়ে গিয়ে গই, বিয়ে নাই, বিয়ে একবার শেষ, বিয়ে ফোয়া যেগুন অইবো বেগুন যার গুয়া। এডে বিয়ে গিয়ে গই। কারণ আঁর রসুলে হদ্দে, মা আয়েশা সিদ্দিকা বর্ণনা দেদ্দে, হদ্দে যে বিবাহত বেহায়াফনা বেশি অইবো, জেনার আড্ডাখানা বেশি যাইবো গই, এই বিয়ানর আকদ সলব অই যাইবো গই। মানে আকদ যাইবো গই হঅ না। আকদ যাইবো গই, যে বিবাহত বেহায়াফনা বেশি অইবো, অশ্লীলতা বেশি যাইবো গই, আকদ কি অইবো? আকদ যাইবো গই। তো তোঁয়ারারও বউত জনর আকদ গেইয়ে গই। কেনে? বিয়ে গরি গুজ দে, বিয়ে গরিবি, বিয়ে অইল দে শুক্কুরবারে, হ, বিয়ে অইল দে, আকদ ফরাই ফেলাইয়ে দে সোমবার দিন। আকদ কি বারে? মেহেদি অনুষ্ঠান চলগে দে বিশিতবারে। ভিঁডা উল্ডাইয়েরে উইত্তের বাফের, মাইয়াফুয়ার বাফের ভিঁডা উল্ডাইয়েরে হাইয়েরে লইয়েরে বউ লই যার গই দে শুক্কুরবারে। এই যে আবার হঅ, আকদ অইয়ে দে সোমবারে। আকদ মানে গিরে এরি। গিরে লাগাই দে সোমবারে। বিশিতবারে মেহেদি অনুষ্ঠানে নাচানি আর কুদানি, বাইরগানি, আকদ ছুডি যার দে কি বারে? বিশিতবারে। গিরে লাগাইলাম দে, খুলি যার দে, উইত্তের ভিঁডা উল্ডাইয়েরে হাইয়েরে বউ লই যার দে শুক্কুরবারে, বউ লই যাই। আর হনো কেউ আকদ ফরাইয়ে না? এক্কান বড় গরি। তই ন ফরায় হলে বেহলে বউঅর ফেডত আল্লার রহমতে সন্তান উগ্গুয়া আই গিয়ে গই। শুদ্ধ না অশুদ্ধ? দেইক্কন নি, আঁই ন হই, মহর অশুদ্ধ ইয়ান। ইয়ান অনরাত্তুন গালত্তুন বার গরি দে। তাহার দোষ দিতে ইচ্ছা ন। বুঝে তাইচ্ছে না? আঁই গেলে খুশি অই। আল্লাহ ইয়ানর উদ্দি আমল গরিবার তৌফিক দক। দূর গরিয়া ভাই, আঁরে বাজাই ন দিস। তইলে গিরে বান্দিলাম দে সোমবারে, ছুডি যার দে বিশিতবারে, এডে হলে বেহলে ফোয়া উগ্গুয়া আই গেল গই, ইবা শুদ্ধ না অশুদ্ধ? এই, আবার হই। সাক্ষীত দলিল গরি ফেলাই। আঁত্তে হোয়া ফইত্তো ন, যেই অশুদ্ধ ফোয়া বংশত থাইবো, ইবারে হদ্দে জারজ। যেই জারজ সন্তান বংশত থাইবো, আঁরাত্তে লাদ্দে শুদ্ধ মিক্কা ফাল্লা নয়, ইবা অশুদ্ধ অই গিয়ে গই। যেই জারজ সন্তান বংশত থাইবো, আজীবন বংশ ইয়ানর উদ্দি খোদার লানত বর্ষণ অনত থাইবো। বড় গরি হঅ, নাউজুবিল্লাহ। ইয়াল্লাই মনে গরিবো দে যত টিঁয়া কামাইবো কামো, শান্তি নাই, ইন্দি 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 শান্তি নাই, শান্তি হত্তুন ফাবি? এহন তো মেহেদি অনুষ্ঠানত উল্ডাইয়েরে দিনে বাড়িত একবারে দিয়াঙ্গের বাহারত তুলি দিয়োস, নাচিয়েরে। শান্তি বার হত্তুন, ইবা তো বাইরগে এক্কেবারে ফোঁছাই দিয়োস। শান্তিরে বাইরগে শেষ গরি দিয়ো। ইয়া মা আমেনারে দেইক্যে না? ন দেখিয়েরও লাজুক দেই কবুল গরি ফেলাইয়ে, আল্লাহ হদ্দে কবুল গরি ল। ইয়াল্লা অনরারে হনো ন চাই আইনতাম হইদ্দে ন। বউ চাই আনিবে, সুন্দর আনিবে, ভালাত্তুন আনিবে, আদবওয়ালা আনিবে। আঁরা তো বরবাদ অই। আঁর রসুলে হদ্দে চাইরকান জিনিস চাইয়েরে বউ আনিবে। হোয়ান? এডার মইধ্যে 1 লম্বর অইলদে মাইয়াফোয়া ধার্মিক আছে নি? আল্লাহওয়ালা আছে নি? ঠিক নে? আঁরা ইয়ানরে তো জানাজা, দাফন কাফন 4 দিন তো গরি ফেলাই, ইয়ান আর নাই অ ভাই। মাইয়ার বাফেত্তে টিঁয়া আছে নি? অদে অদে জিনিস দেন নি? এহন 1 লম্বরত আই গিয়ে দে ইয়ান। হেইসে হন নি? ঠিক নে? অথচ ইবা ধার্মিকতা আছে নি, আল্লাহওয়ালা আছে নি? আঁর রসুলে চাইতো কইয়ে দে ইয়ান, ইয়ানর কিন্তু এহন বর্তমানে জানাজা দাফন কাফন অই গিয়ে, ইয়ান আর নাই। এহন বাফ অদে অদে আছে নি, টিঁয়াউন অদে অদে দেন নি, ফার্নিচারগুন ঠিক মজিম দেন নি, বছর খাবারি যে জিনিসুন দিয়া ফরে, এগুন অদে অদে দিলে বুঝিবে দে বউ যাইছে গই। এগুন হইল্লা গরি গোস্সা অর হইত ফাইত্তাম ন। গাড়ি সাইড দি ফেলো, রাস্তাত্তুন গাড়ি সাইড দি, আস্তে আস্তে যক গই। ও ভাই যাও। দও, সাইড দও। হার অইয়ো না। সালাতুন ইয়া। সাইড দি ফেলো। আচ্ছা, আচ্ছা, যক গই। এক্কানা সাইড দও। ইবা রাস্তা। বেয়াগ্গুনরে সুযোগ দিবে। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। ও বা বুঝত আইয়ের না? আঁরা হনো বউত জনে হদ্দে জাহাঙ্গীর হুজুর আঁর চাই। তো তুই এক্কিনা দিবি ওই হান গুছু না, তোরে ধরি ডাইক্কে হনে? إنك تداعبنا يا رسول الله। আঁর রসুল ওয়াজ গইত্তে গইত্তে মানুষ যেত্তে এক্কানা দুর্বল অইতো, ঝিমাইতো, আঁর রসুল এক্কানা গরি লস গইত্তো। এই বিলাইর বাফ, মানে আবু হুরাইরা। এই আবু তোরাব মেডিত গরাইন্নে। আঁর নবী লাইত্তো, এই বুড়া মানুষ বিয়াস্তত যাইতো ন। বাইট্টা মানুষ বিয়াস্তত যাইতো ন। ও বুড়া অলা হাইনতো। হদে না, আঁরা বুড়া বিয়াস্তত ন গেলে কেন অইবো? আঁর নবী হদে বুড়া অই কিল্লা বিয়াস্তত যাবি? জোয়ান অইয়েরে এনা বিয়াস্তত লই যাইয়ো। ঠিক নে? এল্লা আঁরা এক্কানা মস্কারি গইল্লে, উইতারা হদ্দে মস্কারি গরের, আর বাতেলের এক হুজুর হদ্দে, কি কি হদ্দে?